আমরা এই মুহূর্তে অবস্থান করছি মৌলভীবাজার সদরের কাজির বাজার পয়েন্টে। আপনারা ইতিমধ্যে আমাদের পিছনে দেখতে পাচ্ছেন যে একটি মর্মান্তিক সড়ক দুর্ঘটনা ঘটেছে, যে একটি ড্রাম ট্রাক কিন্তু যেখানে কাজ চলছে, কাজ চলমান, একটি ড্রেনের কাজ চলমান, সেই ড্রেনে কিন্তু ইতিমধ্যে একটি ড্রাম ট্রাক পড়ে গেছে। আমরা স্থানীয়দের কাছ থেকে জানি যে এই ড্রাম ট্রাকটা কিন্তু রাতের দিকে এখানে যাওয়ার পথে কিন্তু এখানে এই দুর্ঘটনাটা ঘটে। ইতিমধ্যে কিন্তু আপনারা দেখতে পাচ্ছেন যে আমাদের পিছনে কিন্তু সেই ড্রাম ট্রাকটা রয়েছে। আশেপাশে কিন্তু যানবাহন চলাচল, অনেক যানজট বেড়ে গেছে সেই দুর্ঘটনার জন্য। আমরা স্থানীয়দের কাছ থেকে জানতে চাইবো যে এই ড্রাম ট্রাক যে অ্যাক্সিডেন্ট হয়েছে, কখন সেটা অ্যাক্সিডেন্ট হয়েছিল এবং কিভাবে, এমনকি সেই ড্রাম ট্রাকের যে ড্রাইভার ছিল, ড্রাইভার কি এখন পর্যন্ত অক্ষত অবস্থায় আছে? আমরা ইতিমধ্যে কিন্তু এখানে এসে ড্রাইভারকে পাইনি, তবু আমরা স্থানীয়দের কাছ থেকে জানার চেষ্টা করব। রাইত 3টা বাজে, বৃষ্টিও আইছে। ওরে ডিস্ট্রিক্টর সামনে ও সাইডে একটা গাড়ি আছিল, tata pick up. ওর কারণে এ ও সাইড যাইতো পারে না, এ তার বাম সাইডেই রইছে। রওয়ার সাথে সাথে গাড়ি ব্রেক অইছে না, গাড়ি গিয়া ডেইনো গেছে গি। ডেইনো যাওয়ার বাদে গাড়ি ফাল মারি সামন পার অইছে, আর খরদার আর পার অইছে না, আটকি গেছে গাড়ি। এখন ড্রাইভার কই? এখন ড্রাইভার আছে শেরপুর। এখন ড্রাইভার আছে শেরপুর। এই যে গাড়িগুলা যেরা তুলে ওরার কাছে, ওরার মালিকে মাতিয়া দিছে, ওরার কাছে যাও, ওরা গেলে ওরা আইবো। বুঝছি। আইয়া তুলবো গাড়ি। ড্রাইভার কোনো কিছু হইছে নি? না, ড্রাইভার এমনে কোনো কিছু হইছে না, ড্রাইভার এমনে সুস্থ আছে। সুস্থ আছে। ইনো ড্রাইভারে, আমি জিজ্ঞাসা করছি ড্রাইভারের সাথে, ড্রাইভারে কয় যে তার ব্রেক ফেল অই গেছে, ব্রেক ফেল অইয়া সে কইতো পারে না, সে দুর্ঘটনা জানে না, সে কয় যে ইখানো সকাল সময় আইছে, তার মনে হয় তার জ্ঞানে কুলাইছে না, তে কিতা অ্যাক্সিডেন্ট ড্রেইনর মাঝে, তা কইতো পারে না এ। এখানে যে ড্রেন দেখছে না নি? ড্রেনে কয়, কইতো পারে না, এ ড্রেনর মাঝে তার খেয়াল নাই, আর ব্রেক ফেল অই গেছে। ব্রেক ফেল অই গেছে। ব্রেক, ডাক্তারে কিতা ড্রাইভারে কইছে যে তার ব্রেকটা ফেল অই গেছে। এর লাগি? পড়ি গেছে গিয়া। কয় অ্যাক্সিডেন্ট, আমি তো অ্যাক্সিডেন্ট বা ইচ্ছা করি একবার অ্যাক্সিডেন্ট করি নি, আমার ড্রাইভারে কইছে। কয় আমি যে ইচ্ছা করি তা করি নাই, আমার ব্রেক ফেল অই গেছে, এখন আমি কি করমু? ড্রাইভারে বলছে। ড্রেইনর কারণেই মনে করইন, কয় ড্রেইনর কারণেই। ড্রেইনর কারণে, ড্রেইনর কাজ সম্পন্ন না। সম্পন্ন না। এর লাগি। তা আপনারা চাওয়া কিতা? কাজটা অই যিতো তাড়াতাড়ি, তে তো মানুষ দুর্ঘটনা থাকি বাঁচি যায়।